자, 요즘은 환절기니까 모두들 감기 조심하고 월요일에 다시 만나요. 이상. 선생님, 감사합니다. 그래. 모두들 집에 조심히 들어가라. 우리도 가자, 민지야. 응? 제자도 쓸데없이 군것질하지 말고 곧장 집으로 가야 한다. 그럼요. 착해지긴 힘들어. 와, 군고구마다. 민지야, 뭐해? 빨리 와. 선생님이 군것질하지 말라고 했잖아. 그래서 넌 안 먹을 거야? 아니, 먹을래. 옛다. 뜨거우니까 조심히 먹어라. 고맙습니다. 저기 아저씨, 잠깐만요. 어디 보자. 역시 이게 더 크군. 자, 민지야, 네 거. 이 조그만 게 어딜 가도 굶어 죽진 않겠구나. 뜨거운데 천천히 먹어, 자두야. 역시 고구마가 최고라니까. 저기 떡볶이다. 민지야, 빨리 와. 난 아직 고구마도 다 안 먹었는데. 정말 맛있다. 역시 떡볶이가 최고라니까. 아깐 고구마가 최고라며. 떡볶이가 들으면 어쩌려고. 아줌마! 그래. 둘이서 5개씩 먹었으니까 500원 맞죠? 맞아. 자둔 분명히 6개 먹었는데? 잘 먹었습니다. 정말 맛있다. 내가 정말 잘못 본 걸까? 하지만 자두는 분명히. 근데 왜 자둔 5개라고 거짓말했지? 뭔가 헷갈린 건가? 그래, 분명히 그랬을 거야. 자둔 구구단도 못 외우니까. 정말 모르겠다. 같이 가. 제일 친한 친구를 의심하다니 내가 나빴어. 미안해, 자두야. 민지야, 나 아까 떡볶이 6개 먹었다. 정말? 돌돌이는 7개 먹고도 5개라 그랬대. 세상은 다 그렇게 사는 거야. 다음엔 8개 도전이자. 자두야, 아줌마를 속인 거 나쁜 짓이야. 그 아줌마 길거리에서 힘들게 장사하시잖아. 떡볶이 한 개에 가족의 생계가 달려있을 수도 있고. 가족의 생계라고? 미안하다. 오늘 누가 떡볶이 개수를 속이는 바람에.